ะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง อิปะรัง ธัมโม โสตัพโพติ กราบขอโอกาสพ่อแม่ครูอาจารย์ด้วยความเคารพอย่างสูง ขอโอกาสหมู่คณะพระสงฆ์ด้วยความเคารพเป็นยิ่ง ขอความเจริญในธรรม จงบังเกิดมีต่อญาติต่อโยมกู้ผู้กู้คนเด้อ ทุกปีเนาะ ปีนี้เพิ่นก็บ่ได้เน้นตั้งแต่ปีมื้อแรก ก็สิไปเอาอีก 12 23 เปลี่ยนไปตามสถานการณ์เวลาไป พอดีหลวงพ่อสุภาพ เพิ่นว่ามาเด้อ เพิ่นว่า ปกติก็สิมา 22 23 จั่งซั้นนะ ปีนี้มาก่อนก็ได้ เพิ่นว่า มื้ออื่นเพิ่นก็สิไปเข้ายาเด้อ หลวงพ่อสุภาพ จั่งว่ามีข้อแม่ออกแม่ตนเขาเว้ากัน ผู้ใดอยู่ใกล้อาจารย์อภัยนั่นสิตายหมดนั่นล่ะ เพิ่นว่า มันเข้าใจผิด เพราะว่าผู้อยู่ใกล้เฮาก็สิตายคือกัน บ่มีผู้ยัง เกิดเท่าใดก็ตายเท่านั้นนะ บ่ว่าแต่คน สัตว์สาวาสิ่งก็ตายไป จั่งว่ามาเห็นตั้งแต่ออกโรงพยาบาลมานี่ ก็บ่ได้เห็นเพิ่นโดนเติบแล้ว มีแต่โทรถามข่าวเอา เข้าเคมีเข็มแรกนะ เห็นกันอยู่นะ หลังจากเข็มสองเข็มสามมาบ่เห็น มื้อนี้ก็เลยถือโอกาสมาเบิ่ง มาเห็นแล้วก็สีสันวรรณะหลวงพ่อก็ผ่องใสขึ้นนะ เป็นตาทรงธาตุทรงขันธ์อยู่กับลูกกับหลานไปอีกโดนเติบอยู่ คือ ถ้าบ่ฟ้าวไปพิจารณา หลวงพ่อสุภาพนี่ก็ถือว่าเป็นศิษย์ผู้อาวุโสขององค์หลวงปู่เฮานะ จั่งว่ามันมีคำหนึ่งที่หลวงปู่เพิ่นบอกกับหลวงพ่อสุภาพนะ อาตมาจำได้บ่ลืมนะ เพิ่นว่า พระเณรเฮานี่ ผู้ใดมันถืกคุณสุภาพฮ้าย ไปรดน้ำมนต์เก้าวัดก็บ่หายซวย แสดงว่าเพิ่นเป็นพระใจดีนั่นนะ บ่แม่นพระดีใจ คำว่าใจดีกับดีใจนี่มันต่างกันเด้ ออกตนญาติโยมนะ ดีใจนี่มันต้องมีแนวไปเป็นอาหารให้มัน อย่างเช่นพวกเรื่องของกามคุณ เรื่องของโลกธรรม เป็นอารมณ์ไปชโลมมัน มันก็เฮ็ดให้เฮาใจดี เป็นให้เฮาดีใจ แต่ว่าใจดีนี่มันเป็นทุนที่เกิดขึ้นจากเส้นทางของศีล สมาธิ ปัญญา มันสิให้ผลต่างกัน บ่ต้องไปแสวงหาอาหารมาให้มันนั่นนะ มันมีทุนอยู่แล้วของมันเป็นปกติแบบนั้น จั่งว่าขี่รถเข้ามา โอ้ ปีนี้อาจารย์เหลิมเพิ่นมีลูกศิษย์พระเณรหลาย ญาติโยมเตรียมการเตรียมงาน วัดป่าสะอาดสะอ้านอยู่แล้วก็เลยสะอาด สำบายอกสำบายใจนะ แต ตั้งแต่รถเลี้ยวเข้ามา เลี้ยวข้างซ้าย เลี้ยวข้างขวา เห็นแล้วสำบายใจ จั่งว่าได้มานั่งฟังเทศน์หลวงปู่เพิ่นเปิดธรรมะหลวงปู่ เทศน์กันนี่คือเสียงชัดเจนดีแท้น้อ ผู้ใดได้เป็นผู้บันทึกไป ว่าซั่น แต่ก่อนสิบ่ค่อยได้พ้อ แต่ก่อนเฮามันบ่อยากฟังเพิ่นเว้าเด้ คู่มื้อนี้เพิ่นบ่เว้าก็อยากได้ยินเด้ บาดมันต่างกันแล้วนะ บัดยามมีบ่กิน บัดยามบ่มีกินพัดอยาก มันเป็นจั่งซั้น อ้อ กิเลสของคนนะ วัดป่าโนนจิกนี่ ถ้าบ่มีหลวงปู่ก็บ่ได้เป็นวัดมาฮอดปานนี้ หลวงปู่เพิ่นให้ญาติให้โยมไปซื้อดินขยายออกให้ บ่แม่นเป็น 10 ไร่ ให้ญาติให้โยมเอาทุนไปให้ ถมที่คูนที่ หม่องเฮ็ดศาลาอยู่คู่มื้อนี่ เพิ่นไปเฮ็ดไปเบิ่ง ไปให้ ไปว่า ไปบอก เพิ่นก็บ่ได้สอนหยังหลายเด้หลวงปู่ เพิ่นสอนอาตมาก็ได้ ไผเอ้ย เพิ่นว่า คันถ้าหำมันยังแข็งอยู่นั่น อย่าสิไว้ใจเจ้าของเด้อ เพิ่นว่า เพิ่นก็บอกส่ำนั้นเด้อ ญาติโยม เพิ่นบ่ได้บอกหลายเด้ เพิ่นก็บอกส่ำนั้น แล้วมันก็จำได้ โอ้ย ระมัดระวัง ความในใจกับสิ่งที่มันเกิดขึ้น มีคราวหนึ่ง แม่ตาย เฮ็ดกุฏิในเขตแม่ชี หลวงพ่อสว่างก็ให้ไม้แหน่ ให้กระเบื้องปูพื้นแหน่ ครูบาอาจารย์เพิ่นอุ้มชูไว้นะ เฮ็ดแล้วก็เลยนิมนต์หลวงปู่เพิ่นไปเป็นประมุขประธาน มื้อสิถวายกุฏิทำบุญ เพิ่นก็ไปแต่มื้อแรกเลย สมัยก่อนก็บ่แม่นคุณป๋องบ่ เป็นพระอุปัฏฐากเพิ่นนั่นนะ ไป ไสล่ะ หลังไหนล่ะ สิไปพักอยู่หลังนั่นล่ะ แม่ออกทั้งเมืองทั้งวรินทร์ก็มาเต็ม จักว่าหลวงปู่สิไป มากราบหลวงปู่ เฮาก็บีบขาเพิ่นอยู่ เพิ่นก็คุยธรรมะกับญาติกับโยมไป พอเว้าไปบัดหนึ่งเพิ่นก็เลยถามโยม พระเณรเฮาคู่มื้อนี้มันก็บ่ได้ภาวนาพุทโธแล้วล่ะ แม่ออก ฮู้จักบ่ล่ะว่าพระเณรเขาภาวนาอีหยังคู่มื้อนี้ แม่ออกนั่งอยู่เป็น 10 นั่นมิดซีรี บ่มีผู้ใดเว้า ผู้ใดปากจักคน เพิ่นก็บีบขาหลวงปู่ไป เพิ่นก็ถามเทื่อที่สองอีก แม่ออกมิดอีก อาตมาคิดในใจ เฮ็ดจั่งใดน้อ ถ้าเพิ่นง้อมาถามเฮา คิดหาคำตอบบ่ได้นะ เป็นกังวลหลาย หาเพิ่นถามว่า ไผเขาภาวนาจั่งใดเด้อคู่มื้อนี้ จักสิตอบเพิ่นว่าจั่งใดเด้อ คิด เพิ่นถามเทื่อที่สามอีก แม่ออกก็เงียบอีก เทื่อที่สี่ง้อมาถามเฮาซะเนาะ เป็นกังวลอยู่นี่ บัดนี้แล้วบัดสิขายหน้า ตอบบ่ได้แท้ๆ ยังหาคำตอบบ่ได้ พระเณรคู่มื้อนี้ มันสิภาวนาพุทโธซั่นบ่ มันภาวนาแต่ฮัลโหลนั่นตั่ว เพิ่นว่า ส่วงวาบโลด แม่ออก เพิ่นก็สิฮู้จักว่าเฮาตอบบ่ได้ว่าซั่น เพิ่นจั่งบ่ถาม เพิ่นย้านลูกเต้าขายหน้าญาติโยมบ่จักนะ ความมหัศจรรย์ที่เกิดขึ้น ที่สัมผัสกับหลวงปู่เพิ่นได้นะ กุฏิหลังเก่าเด้ แต่ก่อนอาตมาสิว่างมาหาเพิ่นตอนค่ำจั่งซี้ ฟังเทศน์เพิ่นอยู่กุฏิจั่งซี้ มันสิฟังได้เต็มอิ่มกว่าเพิ่นคนมาหลายๆ นะ สิฟังได้เต็มอิ่ม สิเข้าใจ คือจั่งเพิ่นซัดเฮาผู้เดียวจั่งซี้นะ ในความรู้สึกนั่นนะ เพิ่นก็เอาจนฮอด 4 ทุ่ม 5 ทุ่ม เพิ่นยัง ทั้งคืนนั่นนะ อาทิตย์หนึ่งว่าแม่นเที่ยวมาเที่ยวละสองเทื่อสามเทื่อพุ้นเด้ ผอ. มโนพร เพิ่นเป็น ผอ. อยู่โรงเรียนมโนทิพย์ เพิ่นพามา นายหัวหน้าสถานีต๋อง จั่งซี้ คุ้นเคยกันนะ จั่งว่า มีมื้อนั้นมากราบ เพิ่นก็เว้าธรรมะสู่ฟัง เพิ่นเป็นบ่นิ่งคือเก่า เว้าธรรมะให้ฟัง เหลียวเบิ่งเฮา แล้วก็เหลียวเบิ่งนาฬิกา แหม หลวงปู่คือมีบุคลิกแบบนี้เนาะ จนที่สุดแล้วนาฬิกามันบอกเวลา 20 นาฬิกา 22 นาทีนะ ไป เมือซะ พอดีนั่นแหละ เพิ่นว่าจั่งซั้น ก็พากันกราบเพิ่น มานำกันพระสองรูป โยมผู้หนึ่ง พอแต่รถขึ้นนั่นแล้ว ห้วยขะยุงมันที่ว่าไม่ออกขึ้นถนนใหญ่นะ สิออกท่งไปหาบ้านทลาดนะ มีรถปิกอัพคันหนึ่ง ปาดหน้ามา เบียดเข้ามา ปาดหน้ามา เบียดเข้ามา ปาดหน้ามา เบียดเข้ามา จนสุดท้ายก็ว่า หัวเลือดฮ้องก็บ่ทันจางปานใดเนาะ แม่ออก จอดเบิ่งแหน่นะ พอออกว่า มันเป็นหยังรถคันนี้วะ ก็เลยจอด จอดเพิ่นก็มาจอดเทียบ พอออกเพิ่นก็หมุนกระจกลง มันเห็นภาพ ทีแรกมันบอกว่าได้ตีกันบ่ มันว่า มันเห็นพระนั่งอยู่ข้างซูเปอร์ พระ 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 อันนั้นก็เลยล่วงหนีเลย โอ้ อาตมาขนคิงลุก บ่แม่นขนคิงลุกย้อนความโกรธย้าน ก็เลยขนคิงลุกย้อนสัญญา นึกเห็นคำหลวงปู่เพิ่นว่า ไปเมือ พอดีนั่นล่ะ เพิ่นว่า โอ้ เฮาสร้างกรรมทำเข็ญไว้ก็เป็นฆราวาสเนาะ สมัยไปทำงานอยู่ต่างจังหวัด มันก็มีความคึกคะนองไปตามอายุตามวัยเนาะ ตามหมู่ตามพวกไป คิดเห็นกรรมเจ้าของทำไว้แต่คราวพุ้น โอ้ มันมาฮอดแล้วเว้ย ตั้งแต่พุ้นมา แม่นหลวงปู่เพิ่นสิเว้าจั่งใด แม่นหลวงปู่เพิ่นสิย่างจั่งใด คือเพิ่นบ่ปากกะซ่าง ความสงสัยในตัวหลวงปู่อาตมาบ่มีเลย กราบได้สนิทใจนะ เทิดทูนไว้เหนือเสียงเหนือกำนะ อยู่ไกลกะซ่าง อยู่ใกล้กะซ่าง มีความรู้สึกเป็นอยู่จั่งซั้นนะ มันมีหลายๆ อย่างเลย ญาติโยมผู้เข้าใกล้ครูอาจารย์คือกัน มันสิเฮ็ด มันสิมีสิ่งปรากฏขึ้น ระหว่างเฮากับเพิ่น สิเฮ็ดให้เฮาได้ศรัทธา ให้เฮาได้เคารพกราบไหว้เพิ่นนะ บ่แม่นกราบไหว้ซื่อๆ เด้ เอาธรรมคำสอนของเพิ่นไปใช้ไปสอย จั่งได้อยู่ยืดมาปานนี้ คำเว้าที่หลวงปู่เพิ่นเว้ากับหลวงปู่ชา เฮาได้ฟังเป็นผู้ที่สาม ผู้อื่นก็สิได้ฟังเป็นผู้ที่สาม เพราะเพิ่นบ่ได้จำจากผู้ใดมาเด้ แม่ออก เพิ่นได้ยินด้วยหูเพิ่นจากหลวงปู่ชา เพิ่นเอามาบอก เว้าสู่เฮาฟัง เพิ่นเทศน์กัณฑ์ที่แรก หลวงปู่ชาอนุญาตให้เพิ่นเทศน์ พู้นอยู่วัดพรหมประทาน จังหวัดร้อยเอ็ดพู้น แต่ก่อนบ่มีผู้ใดได้เทศน์หรอกเพิ่น มีแต่หลวงปู่ชาเพิ่นเทศน์ผู้เดียวเพิ่น งานกฐิน งานผ้าป่าก็ดี มื้อนั้นท้องมันเสียเพิ่นว่า ท้องมันเสีย ก็เลยฟังเทศน์เพิ่นบ่จบ ออกมานั่งอยู่กุฏิ เพิ่นเทศน์ลงไวผิดปกตินี่นะ ปกติน่ะเพิ่นบ่ลงง่ายเด้ เพิ่นเทศน์นี่ พอเทศน์ลงแล้วเพิ่นก็ลงมาออกจากศาลา เพิ่นก็ย่างมาทางหม่องเฮาอยู่ เพิ่นก็ ไป ผู้มีบารมีไปเทศน์สู่แม่ออกฟังแหน่ เพิ่นว่า จั่งได้ไปเทศน์ให้สู่แม่ออกฟัง จั่งซี้ล่ะแม่ออก คำจั่งซี้ต่อไปเฮาสิบ่ได้ยินเลยเด้ เฮาสิได้ยินจากผู้นั้นผู้นี้ ฟังมาเป็นลำดับที่สามที่สี่ มาเว้าสู่เฮาฟังว่าซั่นซะ เหมือนกับการเทศน์คือกัน หลวงปู่ชาเพิ่นเคยเว้าให้หลวงปู่ฟัง เพิ่นถาม เอ๊ะ แต่ตะกี้มันก็สาขาบ่หลายคือคู่มื้อนี่หรอก พระเณรเฮาเอ้กันไป เอ้กันมา เทศน์อยู่หม่องนั้น เทศน์อยู่หม่องนี้ ประโยชน์กับเสียประโยชน์ อันใดมันสิหลายกว่ากันเนาะ ก็มีครูบาอาจารย์เอาประโยชน์มันได้หลายอยู่ขะน้อย เหตุการณ์ตอนนั้นล่ะ เพิ่นได้พาหลวงปู่ศรีไปธุดงค์เมืองลาว แถวคอนพะเพ็ง ลี้ปีเป็นเดือนหนึ่งนั่นแหละ จั่งว่าขี่รถเข้ามา มาได้ยินเพิ่นเทศน์ โอ้ย คู่มื้อนี้เพิ่นว่า คันจัดเทศน์กันแบบพุ้น เป็นสิบ งานกฐินก็ดี แต่ก่อนฟังเทศน์ครูบาอาจารย์สามกัณฑ์สี่กัณฑ์ แม่ออกนั่งเต็มศาลาปิ๊บ พระเณร โอ้ย ผู้ใดนั่งได้ มันบ่ธรรมดาเด้แม่ออก มันเป็นความภาคภูมิใจคือหยัง ถ้าผ่านคืนหนึ่งไปได้ ผ่านคืนสองไปได้ ก็เอาอีกแล้ว คือจั่งมันคาเดียวหนึ่งนั่นนะ โอ้ มันได้หยัง ได้ความอดทน ได้บุญบารมีของครูของอาจารย์อุ้มชูไว้ เฮ็ดให้เฮามีกำลังใจได้นั่ง กำลังของความอดทน กำลังของสติ กำลังของปัญญา บารมีนี่แปลว่ากำลังนี่แม่ออก กำลังของศีล กำลังของสติ กำลังของปัญญา มันมีมากขึ้น มันก็อุ้มให้เฮานี่ก้าวข้ามอุปสรรคไปได้นะ เพิ่นเคยเว้าให้ฟัง ว่าสิไปเทศน์งานกฐินให้เขา เพิ่นว่า ไปฮอดเดิกแหน่ เอ๊ะ จั่งไฟในวัดก็บ่มี เพิ่นว่า ขี่รถเข้าไปใกล้ศาลา ก็ได้ยินแต่เสียงเปียงปาง เปียงปาง เอียดอาด เอียดอาดอยู่ ไปฮอดแล้ว โอ้ย ยาคูเสริมกำลังเทศน์อยู่ เลยออกพุ้นนะ ต่อไปนี้เฮาก็สิบ่ได้ยินแล้วเด้ ช่วงระยะที่อาตมาเที่ยวเข้ามาอยู่ใกล้ บีบขาบีบแข้งตัดเล็บให้ มีโอกาสได้ฟัง ได้ฟังคำเว้าลึกๆ ได้เห็นจริยาวัตรอันงามของหลวงปู่ ตื่นแต่เช้าเพิ่นสิย่างท่องคาถาสวดมนต์เพิ่นนั่นล่ะ บทนั้นบทนี้ไป บางเทื่อเฮ็ดให้เฮาอยากอายเด้ เฮายินนั่งอยู่น่ะ เฮายังสวดบ่ได้เลยนะ หลวงปู่ผู้เฒ่า ย่างไปสวดไปนำได้เบิดคู่ควง กลับเมือก็หยิบตำราหนังสือนั่นขึ้นมาฝึกสวดคือกันเด้ เห็นเพิ่นเป็นต้นแบบนั่นนะ จั่งว่าจำได้ ระวังใจเจ้าของ คือจั่งคำเพิ่นบอก คำเพิ่นสอน บางเทื่อคำบางคำนี่ มันเว้าได้เฉพาะพระต่อพระนั่นนะ มันบ่สามารถสิเว้ารวมๆ แม่ออกนั่งฟังนำได้ เวลาเฮาไปกราบครูบาอาจารย์ มีเฉพาะพระอยู่ร่วมกัน เพิ่นสิแสดงธรรมะได้ถึงพริกถึงขิง เฮาสิได้ฟังนะ ถ้าเฮาไปฟังรวมๆ กัน มันก็สิเว้ารวมๆ ตรงใดมันตรงประเด็น ตรงใดเฮาบกพร่องที่เพิ่นเว้ามา ชี้จุดให้เฮาได้รู้จัก ห้วย มันติ๊กไว้คือหยัง มันบ่ลืมนะ จั่งว่าคู่มื้อนี้ เพิ่นก็บ่ค่อยเว้าดอก หรือแทบจะบ่เว้าเลย คำเว้าที่มันลึกๆ อาจจะมีบ่กี่ประโยค ก็ผู้อยู่ใกล้นะ อย่างพระอุปัฏฐากเพิ่นอยู่ใกล้นะ สิได้ยินได้ฟังนะ เพิ่นก็ยังมีลูกศิษย์ลูกหาผู้มีศักยภาพ ฝ่ายทั้งฝึกหัดอบรม พาพระใหม่ประพฤติปฏิบัติอีกก็ได้ ทั้งอาจารย์เหลิม พาทำวัตรสวดมนต์ เพิ่นเสียงดีนะ ขยันทำวัตรสวดมนต์ ก็เบิ่งวัดวาอารามนะ มันบ่งบอก อันผู้ลางคนก็สิเถียงในใจเด้อว่า โอ้ย บ่แม่นอาจารย์เหลิมเฮ็ดได้ ข้าน้อยได้เฮ็ด มันก็ได้มาจากเพิ่นนั่นล่ะ ว่าจั่งซั้น ถ้าพระเพิ่นบ่มีกิริยาวัตรอันนี้ ข้อวัตรอันนี้ โยมก็เฮ็ดบ่เป็นดอก ว่าจั่งซั้น มูลมั่งมวลหมู่นี้ มันบ่มีขายในท้องตลาด ตำราม่วนนี่มันบ่มีขายในท้องตลาด มันมีจากปากต่อปาก จากการกระทำ อยู่ให้เห็น เย็นให้เป็น ครูบาอาจารย์เพิ่นฝึกจั่งซั้น เพิ่นมาอยู่นี่แม่ออก เพิ่นแหล้ว เพิ่นว่าบัดยามอยากฉันอาหารที่แซ่บแน่พุ้น ย่างลัดท่งไปบ้านกอน้อย เพิ่นบ่อึดบ่อยาก หลวงปู่ชาก็ยังให้โยมนี่ออกมาเบิ่งอยู่เรื่อย มาอยู่นี่เพิ่นว่า คนก็บ่ค่อยอยากเข้ามา ว่ามันเข็ดมันขวง เพิ่นว่า อยู่ในบึงหั่น เพิ่นว่า แก้วละสนุกมาของเอาแข่ไปขาย เพิ่นว่า แต่ว่าแต่ผีเฮ็ด เพิ่นว่า แต่มันมีแข่สมัยแต่กี้ เพิ่นว่านะ เหตุที่เพิ่นสิเข้าไปอยู่หนองกอโพงนี่ เพิ่นย่างพาแม่ออกบ้านเปือยไปฟังเทศน์หลวงปู่ชาเด้ หมู่เฮาเคยได้ยินเพิ่นเว้าให้ฟังบ่เด้ ไป ขอเอาคำเว้าของหลวงปู่มาเว้าสู่แม่ฟัง หลวงปู่ชาทักเพิ่นว่า พ่อทานศีล เฮ็ดศาลาหลังบักใหญ่ บ่มีหม่องอยู่เว้ย เพิ่นก็กำลังเฮ็ดศาลาคือกัน เห็นอยู่บ่แผลอยู่เท้าเพิ่น นั่น นอนบ่หลับ คิดเห็นแต่คำทักของหลวงปู่ชา เพิ่นว่า นอนบ่หลับ จนได้เข้าไปฝากตัวเป็นศิษย์ของหลวงปู่ชาจั่งซี้ คำเดียวเท่านั้นเด้ พ่อออก นักปราชญ์บัณฑิตได้เอามาวิเคราะห์ นี่เพิ่นเรียกว่าจัดอยู่ในปฐมฌานนี้ ยกกุศลขึ้นมาวิตกวิจารหาเหตุทางออกกัน ประธานศีล สร้างศาลาหลังบักใหญ่ บ่มีหม่องอยู่เว้ย แม่นความหลวงปู่ ไปฝากตัวให้นอนอยู่ศาลาหนองกอโพง ไปใหม่ๆ ฝั่งขวาก็มีโครงกระดูกผู้ชาย ฝั่งซ้ายก็มีโครงกระดูกผู้หญิง ทำวัตรแล้ว หมู่เพิ่นก็กลับกุฏิไผกุฏิมัน ตัวก็พักอยู่ในศาลา เดินจงกรม การถ้าเดินหันหน้ามาทางโครงกระดูกผู้ชาย ก็คือจั่งเป็นโครงกระดูกปกติอยู่ กลับไปทางโครงกระดูกผู้หญิง แต่งโตงาม ใส่ชุดนั่นน่ะ เบิ่งเด้ล่ะแม่ออก เบิ่งติล่ะใจ อย่าไปเชื่อใจเจ้าของเลยเด้ มันตั๋วมาส่ำใด ขนาดโครงกระดูกแท้ๆ เพียงแต่ฮู้จักว่าเป็นโครงกระดูกของผู้หญิงเท่านั้น มันแต่งตัวเสร็จสรรพเรียบร้อยสวยงามไปเลย จั่งว่าใจเฮามันยังบ่ทันลงหลักแน่นมั่นแก่นออกตนญาติโยม มันยังเป็นไม้หลักปักเลนเอนไปเอนมา ลมทางเหนือพัดมาก็เอนไปทางทิศใต้ ลมตะวันออกพัดมาก็เอนไปทางตะวันตก เห็นบ่ เพิ่นจั่งเว้าเรื่องอารมณ์กระทบนะ ผ่านมา มันละเอียดอ่อนในเรื่องอารมณ์กระทบ องค์พระโพธิสัตว์นี่ ปัจฉิมยามนี่ สู้กับอารมณ์ม่วนนี่แหละ ความน่าเอ็นดูของราหุล ความสวยความงามของพระชายา ความมีอำนาจ ข้าทาสบริวารผู้รับใช้ นางเครื่องมหรสพดนตรีทั้งหลาย ผู้ที่ขึ้นเถลิงราชสมบัติเป็นพระราชาต่อจากพระเจ้าสุทโธทนะอยู่แล้วเนี่ย อารมณ์ม่วนนี่แหละเขามากวนนะ มาในสภาพความอ่อนนิ่มนุ่มนวลนะ เห็นบ่ เฮาเคยเอา สายบัวมาแกงอยู่ ญาติโยม มันหักได้อยู่ ก้านดอกบัว มันสิเอาใยมันออก โอ้ย ฝุนออกคัก แต่เอาออกบ่ดี แกงก็พันคอกันได้ เห็นบ่ อันนุ่มๆ บางๆ อ่อนๆ อันนี้มันบ่ธรรมดาเลย นั่นน่ะ เฮาพิจารณาเบิ่ง หลวงปู่เพิ่นยังว่า ระวังใจเจ้าของไว้ดีๆ คนทุกมื้อนี่บ่ระวังใจ ไประวังตกแต่งแต่กายภายนอก บ่มีความพอใจในกายในตนในตัวเจ้าของ บ่ระวังใจ เมื่อบ่ระวังใจ เมื่อมันมากระทบรุนแรง ไปนะ ฐานบ่ดีเด้ ใจบ่ดี ถ้าผู้สิมีใจเป็นฐานดี ใจมันต้องตั้งมั่นคงนะ จั่งว่าสมาธิ บ่ได้ไปคิดสลับซับซ้อนอิหยังดอก สมาธิ คือหลวงปู่เพิ่นสอนอาตมา สมาธิคือความตั้งมั่นเด้อไพ อาตมาจำได้บ่เซาคำนี้ มันก็ตรงเด้ หลวงปู่เพิ่นบ่ได้เรียนภาษาบาลีเด้ แต่มันแปลศัพท์ออกมาเลยว่า สมาธิแปลว่าความตั้งมั่น ตั้งมั่นในที่นี้คือตั้งมั่นอิหยังล่ะ ออกตนญาติโยม ตั้งมั่นละชั่วทำดี เห็นบ่ บ่แม่นสมาธิหนู สมาธิโจร พวกนั้นตั้งมั่นไปจับหนู ถ้าสมาธิแมวก็ได้ ถ้าสมาธิโจรก็ตั้งมั่นสิไปลักของเขา จอบ ถ้าให้เจ้าของทรัพย์เขานอนหลับ สมาธิมันนั่นไปทำชั่ว แต่ว่าถ้าสมาธิในฝ่ายพุทธศาสนา คำสอนขององค์พระศาสดาพระสัมมาสัมพุทธเจ้า เพิ่นเป็นสมาธิเพื่อละชั่ว พอละชั่วปั๊บ มันก็ไปเข้ากับการบวชของเฮาที่เรานะ บวช ปวัชชะ คือการบ่ทำบาป ปวัชชะ เมื่อขยายออกไป มันก็ไปเข้ากับโอวาทปาติโมกข์ แม่นบ่ สัพพปาปัสสะอาการนัง การไม่ทำบาปทั้งปวง เห็นบ่ การไม่ทำบาปทั้งปวง เพิ่นบ่ได้เว้าปลายเหตุมันเด้ ออกตนญาติโยม เพิ่นบอกคำว่าเหตุของมันนี่เด้สำคัญกว่านะ เหตุมันอยู่หม่องใดล่ะ นี่เด้หม่องมันสิพาเฮาไปสวรรค์ก็ดี ไปนรกก็ดี กายหนึ่ง ปากหนึ่ง ใจหนึ่งนี่เด้ ธรรมดาบ่ได้ ฐานบ่ตั้งมั่น มันก็ผลักลงไปในเรื่องความชั่ว จิตใจก็เป็นมิจฉาทิฏฐิ คิดในทางที่ผิด กรรมใหญ่เลยเด้ ดูกราภิกษุทั้งหลาย เราไม่กล่าวโทษอะไรเลยที่จะหนักไปกว่ามิจฉาทิฏฐิ เป็นความหลงผิดนี่แหละ เฮ็ดให้คนเฮ็ด บ่กลัวบาป กลัวนรก บ่กลัวตัวบทกฎหมาย เมื่อมันหลงผิด มันก็สั่งกายไปทำผิด สั่งคำเว้าไปทำผิด ประตูนรกก็เปิดรับเฮานั่นน่ะ บ่ต้องไปขุดอยู่ใต้ดินดอกนรกนี่ ใจใสเป็นบุญ ใจขุ่นเป็นบาป ธรรมคำสอนของครูบาอาจารย์เพิ่นย่อลงมานี่เลย ย่อลงมาใส่กายกับใจ บ่ได้ย่อไปหม่องอื่นเด้ บ่ได้เว้าให้มันกว้างไปหม่องอื่น เว้าย่อกระชับลงมา กระชับลงมา เหมือนกับองค์พระศาสดาพระสัมมาสัมพุทธเจ้าเพิ่นพักอยู่ภูตาศาลาในป่ามหาวัน เพิ่นชี้ให้ภิกษุทั้งหลายเบิ่งใบไม้อยู่ในป่า ใบประดู่ แล้วเพิ่นก็กำ ขึ้นมากำมือ เพิ่นก็ถามว่า ใบไม้ที่หล่นอยู่ในป่ากับใบไม้อยู่ในกำมือตถาคตนี่ หม่องใดหลายกว่ากัน ภิกษุทั้งหลายก็บอกว่า ใบไม้อยู่ในป่าแหมพระเจ้าข้า หลายกว่าในมือของตถาคต เพิ่นก็อธิบายขยายต่อว่า ธรรมทั้งหลายที่เพิ่นสอนคน บ่ว่าคนรวยคนจน คฤหบดี ยากจนยาจกทั้งหลาย เปรียบเสมือนกับใบไม้ในป่านี่ แต่ว่าธรรมส่วนเฮาสิเอามาปฏิบัตินี่ เหมือนกับใบไม้ในกำมือเฮาตถาคตนี่ เห็นบ่ เพิ่นย่อลงมาเบิด ย่อลงมาจนเหลือรูปกับนาม เห็นบ่ ให้เฮาได้ควบคุมได้ง่าย รูปกับนามอยู่ไส ถ้าเว้าไปรูปกับนามก็คือจั่งมันอยู่ไกลแฮงเด้ ถ้าเว้าลงมาว่า หมู่เฮานี่แหละมีรูปกับนาม นั่งจะโกจะเคอยู่นี่ อาตมานั่งเว้าอยู่นี่ติล่ะ รูปกับนาม รูปก็คือส่วนเห็นนี่แหละ ส่วนเห็นด้วยตาเนี่ย นามก็คือส่วนสัมผัสด้วยมโนสัมผัส บ่ว่าทางกาย บ่ว่าทางอัน ฮู้จักเย็น ร้อน อ่อน หนาว แต่ว่าเฮาสิเห็นจั่งใด ถ้าเฮาบ่ปฏิบัติว่าสภาวะของนามธรรมที่ซ่อนอยู่ใต้รูปที่เฮาเห็นนี่ เฮาบ่เห็นเด้ แต่ใจเฮาบ่นิ่ง แม่ออก เฮาก็เห็นแต่เป็นรูปธรรมดา แต่ถ้าเฮาคิดพิจารณาภาวนาเข้าไป สมาธิตั้งมั่น สติสมบูรณ์ ปัญญาเกิดขึ้นมา มันสิเห็น โอ้ รูปนี่ก็เป็นนามธรรม ส่วนละเอียดเข้าไป มันสิยังหยังล่ะ เห็นบ่ ผลสุดท้ายก็เหลือแต่ธาตุดิน พุ้น มันเหลือแต่ธาตุดิน แล้วสิเอามาให้ครูบาอาจารย์ได้บ่ มาจั่งใดล่ะแม่ออก โอ้ย เอากระดูกอีพ่อมาฝากอาจารย์ไว้ แต่กี้บอกลำเฮ็ดศาลาซอยก็ว่า อีพ่อเพิ่นบ่ว่างนะ แถมสั่งมาพร้อมเด้ เพิ่นสิเมือ โอ้ย อาจารย์บอกเอาสอนเอาเด้อ บัดนี้เพิ่นว่า มันสิให้กูบอกกระดูกสอนกระดูกนี่บ่ มันก็โพดไปดอกเว้ย แต่คนตายแท้ๆ เพิ่นยังบ่สอนบ่ได้นี่ นั่น ความหลงของเฮา เห็นบ่ วันดีคืนดี ฮอดรอบมื้อตายพุ้น เพิ่นเอาน้ำไปตั้งไว้ข้างธาตุ จุดเทียนจุดธูปพร้อม เพิ่นคิดว่าพ่อเพิ่นสิยังอยู่หั่นเด้ เพิ่นคิดว่าแม่เพิ่นสิยังอยู่หั่น มีหนำซ้ำ โอ้ย เฮ็ดข้าวห่อน้อยมายายข้าวสากมา ตายไปเป็นร้อยปีแล้ว มึงสิมาถ่ากินข้าวปีละเทื่ออยู่นี่บ่ มึงสิชั่วแท้ คิดในใจนะ นี่ โอ้ย แม่ออก กายเน่าๆ เหม็นๆ นี่ มันบ่อยู่นำเด้ ถ้ามันแตกดับ ดับสูญไปแล้ว ธาตุน้ำเบิด ธาตุลม ธาตุไฟเบิด ธาตุ มันสิอยู่นำ ไป อาจสิงงๆ ซ่าๆ บ้าง แต่ว่าก็ต้องไป อยู่บ่ได้แล้ว เพิ่นยังว่าสัมภเวสี สัมภเวสีเนี่ยแปลว่า หาที่เกาะเกี่ยว เห็นบ่ เฮาบ่ทันตาย เฮาก็เป็นสัมภเวสี ไปหาที่เกาะเกี่ยวอันนั้นอันนี้ เห็นบ่ เกาะเกี่ยวเรื่องดีก็มีความสุข เบิกบานสำบายใจ เกาะเกี่ยวเรื่องบ่ดีก็มีความทุกข์โศกเศร้าขัดเคืองหมองจิต นั่น เพิ่นเรียกว่าสัมภเวสี เพิ่นยังว่าเปรตนี่ เประนี่แปลว่าหยัง เปรต เประนี่แปลว่าผู้ทำกาละ กาละ ผู้ทำกาละ หมดออกจากสถานะคำว่าเป็นคน เพิ่นยังมีคำบอกว่า มนุษย์เดรัจฉาโน มีกายเป็นมนุษย์ แต่มีจิตเป็นเดรัจฉาน เดรัจฉานคือหยัง เดรัจฉานคือขวาง ขวางอีหยัง ขวางทางไปนิพพาน ขวางทางไปสวรรค์ จัดอยู่ในประเภทคนสิ่งของพัฒนาบ่ได้ เพิ่นยังว่าเดรัจฉาน เดรัจฉานคือขวาง เห็นบ่ สัตว์ต่างๆ มันย่างแล้วมันสิขวางไปหัวออกก่อน ทะเลทะเลไป เห็นบ่ บ่ว่างัวว่าควาย บ่ว่างูว่าหยัง เห็นบ่ มันสิไปจั่งซั้น เห็นบ่ มีแต่คนมันได้ย่างหัวสั่นทะเลไป เห็นบ่ ออกโดนญาติโยม เพิ่นเรียกว่าสัตว์เดรัจฉาน ไปนิพพานก็บ่ได้ ไปสวรรค์ก็บ่ได้ เลยจะเกิดเป็นแนวอื่นมา เฮานี่เกิดเป็นคน ก็ว่ายากแล้ว การที่พัฒนาจากคำว่าคนเป็นมาสู่เป็นมนุษย์นี่ก็ยากขึ้นมาอีก มนุษย์แปลว่าหยัง บ่ได้แปลว่าสัตว์ประเสริฐเด้มนุษย์ เฮาทั้งหลายก็ไปตั๋วเอาแต่สัตว์แนวอื่นเป็นที่ด้อยค่ากว่าเฮา เห็นบ่ ไปตั๋วเอาอันนั้นอันนี้เป็นสัตว์เดรัจฉาน เฮามาเบิ่งข่าวคุมื้อ เห็นบ่ ข่มขืนแม่ ข่มขืนลูก พ่อฆ่าแม่ ตีพ่อ ด่าพระเจ้าพระสงฆ์ สาดเสียเทเสีย เฮาเฮ็ดได้บ่ ผู้ประเสริฐเฮ็ดบ่ได้เด้แม่ออก เฮาก็มาย่องเจ้าของมนุษย์เป็นสัตว์ประเสริฐ เป็นผู้ประเสริฐ ประเสริฐออกมาจาก เพี้ยนออกมาจากคำว่าเทวะ เทวะแปลว่าสิ่งประเสริฐ ผู้ที่มีความประเสริฐขึ้นมาได้นี่คืออิหยัง ผู้ที่ประกอบไปด้วยศีล สมาธิ ปัญญา พวกนี้สิบ่ตกไปที่ต่ำเลยว่าซั่นซะ ถ้ามนุษย์ไม่ได้แปลว่าสัตว์ประเสริฐ แปลว่าอะไร แปลว่าเป็นสัตว์ที่ฝึกได้ สัตว์ประเภทนี้แหละ พระพุทธเจ้าตรัสรู้แล้ว เล็งหาเลย เพิ่นใช้คำว่าผู้มีธุลีในดวงตาน้อย ทำไมถึงเรียกว่าผู้มีธุลีในดวงตาน้อย เพราะมันจะขจัดออกได้ ด้วยหลักแห่งการปฏิบัติแบบอริยมรรคมีองค์แปด เพิ่นยังเล็งหา และมนุษย์นี่เป็นสัตว์ที่ควรจะฝึกอย่างยิ่ง คือหมู่เฮานี่เห็นบ่ ควรฝึกอย่างยิ่ง เพราะพัฒนาได้เด้ จากคนห่มลมห่มแดดก็มาห่มเสื้อผ้าอาภรณ์ จากคนกินของดิบของดายก็มากินของสุกสะอาด ถูกสุขอนามัย นั่น เขามาหาหลักของศีลของธรรมหมู่เฮานี่ อายชั่วกลัวบาปทั้งนั้นเนี่ย มุ่นมั่งครูบาอาจารย์พ่อแม่เฮาเพิ่นวางไว้ให้ หลักเข้าไปในกว่านั้น เฮาอยู่บ้านอยู่เฮือนฝึกสมาธิตั้งมั่น บ่ไปทำชั่วนำเขาเลย นินทาว่าร้ายคำชั่วทำนั่นทำนี่จะบ่เกิดขึ้นแล้ว ว่าซั่นซะ ในใจของเฮา เฮาสิเอาอีหยังบ่ แม่นบ่ล่ะ แม่ออก บ่มีแนวสิเอาเด้ ในโลกอันนี้ มีแต่แนวถิ่มนี่หมด ของที่มีอยู่นี่คือของคนตายป๋าทั้งนั้น เฮากินข้าวเข้าไปคู่มื้อแล้ว บ่แม่นกินกันตายเด้ กินไปซ่านตาย บ่แม่นกินกันตายเด้ กินไปซ่านตาย บาดสภาวะสติปัญญา เฮาสิเอาอิหยังเกิดมาเป็นมนุษย์พบพุทธศาสนาแล้ว หลวงปู่ชาเพิ่นเว้าง่ายๆ พระคือกัน เณรคือกัน ญาติโยมกัน แนวใดเพิ่นห้ามก็เซาติ เฮาเซาบ่ล่ะ กายอาจสิละได้ ปากละได้บ่ บาดมุสาวาทานี่ละได้ส่ำใด คิดเบิ่งติล่ะ ระงับได้ส่ำใด สภาวะอันนี้นะ พระสงฆ์องค์เณรเฮาคือกัน เพิ่นเทศน์ไว้นะ ถ้าพระเณรเฮาบ่เฮ็ดนำธรรมวินัย ก็เป็นพระเณรนอกธรรมวินัย นอกศาสนา ญาติโยมคือกัน ถ้าบ่เฮ็ดนำธรรมนำวินัย ก็เป็นพระ ก็เป็นโยมนอกศาสนา มันสิหาความดีความเจริญหม่องใดล่ะ เอา เฮานี่ยังมีบุญญาบารมี และมีหลวงปู่เพิ่นมาสู้อยู่นี่ ความลำบากของเพิ่น เห็นบ่ เพิ่นว่าเพิ่นย่างจากนี่ไปวัดอรัญญวาสี ยามคิดอยากฉันของแซ่บๆ มันบ่มีอยู่นี่ เพิ่นประกาศส่ำใด เพิ่นมาอยู่บ้านเปื่อยนี่ เพิ่นเฮ็ดนำหลวงปู่ชาได้เบิดแทบทุกข้อ ยังอยู่ข้อเดียวเฮ็ดบ่ได้ ข้อหยังหมู่เจ้าฮู้บ่ เคยได้ฟังเพิ่นเว้าบ่ แจกอาหาร เพิ่นบ่เฮ็ด บ่แม่นแจกแบบประเพณีเด้ แจกแบบประเพณีคือ มีพระอุปโลกน์แจกอยู่ในศาลานี่แหละ แจกแบบยกหม้อตักให้พระมัคคุเทศก์แจก เพิ่นว่าเพิ่นบ่เฮ็ด เพิ่นเฮ็ดบ่ได้ เป็นหยังยังเฮ็ดบ่ได้ เพราะผู้สิไปแจกอาหารต้องจัดอยู่ในอริยบุคคลเบื้องต้นเป็นโสดาบันขึ้นไป มันจั่งสิแจกบ่มีอคติต่อกัน แสดงว่าอยู่หนองกะโพงนี่แม่ออก พระอริยเจ้าบ่เคยพ่องออกจากหนองกะโพงได้เลย แต่ว่ารุ่นก่อนๆ เพิ่นยังยืนยันจั่งซั้น หลวงปู่ศรีนั่น เห็นบ่ เวลาเฮาไปหนองกะโพง เฮาสิเกิดความระวัง สำรวม ระมัดระวังเป็นโดยอัตโนมัติเลย เฮาเข้ามานี่คือกัน เห็นบ่ อาตมาก็ อู้ เห็นความสะอาดสะอ้านของวัด เห็นความเป็นระเบียบ หม่องนี่แหละมันงาม มันงามออกมาจากไส มันงามออกมาจากใจพระ งามออกมาจากใจโยมลูกศิษย์ลูกหา ใจมันงาม สถานที่มันก็งาม มันบ่ได้สวยงามเหลี่ยมผู้ผู้ภาพผู้เขาเด้ มันงามย้อนเป็นระเบียบเรียบร้อย ความสะอาดสะอ้านม่วนหมู่นี้นะ ถ้าใจมันสะอาดแล้วบาด เฮาดูแลรักษาใจได้ ห่วย มันสิไปไสล่ะบาด ธรรมคำสอนในทางพุทธศาสนา สมาธิมันก็ตั้งมั่นทำตัว เอา เว้าสู่ฟังเด้อ เว้าเรื่องนั้นเรื่องนี้ เจ็บเล็กเจ็บน้อย เป็นปกิณกะ ในอรรถรสในการเว้าธรรมะสู่ฟัง เห็นสมควรแก่กาลเวลาเด้อ บ่ออก อัน สิบอกอันหนึ่งเด้อ เวลาเฮาฟังเทศน์นี่ ผู้นั่งอยู่หน้าธรรมาสน์ ให้พยายามเบิ่งนาฬิกา หรือก็ซั่น ก็อย่าอ่านหนังสือ พระเพิ่นจะ พอออกไล่กูล่ะ โอ้ย มันได้บอกมารยาทเล็กน้อยในการฟังเทศน์ อ้าว เอวังก็มีด้วยประการฉะนี้